าสมสวากุมกัมปูเนี่ยประโยชน์กู้ที่ใบบะโกเขียวมอกปีกรองกระปงซอมบนเมียงលោកស្រីនៅអ្នកកញ្ញាជាទីគោរពនិងជាទីមេត្រីពីគូបានរំលងបន្តទៅហើយដៃគូទី2មុននេះបន្តិចគឺចឹមចន្ទ្រាផ្ដួលឲ្យព្រីងដារិនដោយលោកអញ្ញាកដាបញ្ឈប់នៅក្នុងទឹកទី2បាទសូមអរគុណដល់ស្រាបៀរកម្ពុជាជាស្រាបៀរដំបូងគេបង្អស់ដែលផលិតឡើងដោយប្រជាជនកម្ពុជាឈានមុខគេទាំងគុណភាពនិងរសជាតិស្រាបៀរកម្ពុជាគឺជាស្រាបៀរលំដាប់ថ្នាក់អន្តរជាតិដែលផលិតឡើងពីគ្រឿងផ្សំដ៏ល្អបំផុតពីសហគមន៍អឺរ៉ុបព្រមទាំងបច្ចេកវិទ្យាទំនើបលំដាប់ថ្នាក់ពិភពលោកមកពីប្រទេសអាល្លឺម៉ង់ស្រាបៀរកម្ពុជាស្រាបៀរជាតិមោទនភាពជាតិបាទសូមបញ្ជាក់ផងដែរថាការប្រកួតគូដណ្ដើមខ្សែក្រវ៉ាត់ទី3នេះគឺនៅក្នុងប្រភេទទម្ងន់65គីឡូក្រាមអ្នកដែលឡើងមកដំបូងគេគឺកីឡាករប៊ុនមាំងបាទទីកន្លែងកំណើតនៅឯខេត្តព្រះសីហនុសូមស្វាគមន៍កីឡាករបង្គោលក្រហមដែលជាកំពូលអ្នកប្រយុទ្ធនៅរាជធានីភ្នំពេញប្រាក់ចាន់សេបាទបង្គោលក្រហមកីឡាករប្រាក់ចាន់សិនបាទប្រាក់ចាន់សិនគឺជាកីឡាករម្នាក់ដែលធ្លាប់ប្រកួតស្ដេចគុណសេរីជាច្រើនបាទច្រើនសឹងតែរាប់ម្ដងបាទជាកីឡាករចំណូលថ្មីបាទពីព្រោះកម្មវិធីបានកាត់ចោលនៅកីឡាករដែលអសមត្ថភាពមួយចំនួនចោលនៅក្នុងប្រភេទទម្ងន់65គីឡូក្រាមហើយប្រាក់ចាន់សិនគឺជាកីឡាករម្នាក់ដែលចង់សាកល្បងបាច់គុណកម្ពុជាអ្នកប្រយុទ្ធតើខុសប្លែកពីបាច់គុណសេរីបែបណាដែលសាតសេរីមានតែតតប្រើដៃជង្គង់នឹងកែងប៉ុន្តែការប្រកួតកម្ពុជាអ្នកប្រយុទ្ធខុសប្លែកត្រង់ថាទួលក៏វាយបានមានសិទ្ធិបាទនៅពីលើហើយវាយថែមទៀតនឹងមានឱកាសកាច់បាទបើមិនជាអាចកាច់ដៃនឹងកាច់ជើងបានផងដែរបាទអ្នកទាំងពីរបើគិតពីអាយុគឺកីឡាករប៊ុនមាំងមានអាយុច្រើនជាងធ្លាប់សាកសួរផងដែរប៊ុនមាំងបង្គោលគៀវតាបងមានអាយុប្រហែលបាទមិនច្រើនទេ27បាទសូមស្វាគមន៍ការវិលត្រឡប់មកជាថ្មីម្ដងទៀតនៅគូទី3នៃកម្ពុជាអ្នកប្រយុទ្ធសូមជម្រាបផងដែរថាកម្ពុជាអ្នកប្រយុទ្ធនៅក្នុងមួយក្រុមរបស់គេមានគ្នា8នាក់65គីឡូក្រាមមាន8នាក់57គីឡូក្រាមមាន8នាក់និង60គីឡូក្រាមមានដល់ទៅ10នាក់ប៉ុន្តែពួកគេត្រូវធ្វើការប្រកួតជម្រុះក្នុងរយៈពេល5ខែនៅក្នុងជុំទី1នេះមានពិន្ទុចាញ់គេបំផុតនឹងត្រូវធ្លាក់4នាក់នេះមានពិន្ទុ4ខ្ពស់ជាងគេបំផុតនឹងត្រូវជាប់ទៅលេងវគ្គពាក់កណ្ដាលប្រាច់ព្រាត់ហើយអ្នកឈ្នះចុងក្រោយគេ2នាក់នឹងបានទៅប្រកួតវគ្គប្រាច់ព្រាត់អ្នកឈ្នះវគ្គប្រាច់ព្រាត់នឹងបានទទួលរង្វាន់ធំព្រមទាំងប្រាក់ដ៏ច្រើនអំពីក្រុមហ៊ុនស្រាបៀរកម្ពុជាសម្រាប់គូនេះផងដែរស្រាបៀរកម្ពុជាមានមោទនភាពជម្រាបកីឡាករទាំងពីរបានទាំងផងដែរថាប្រសិនបើគូណាអាចធ្វើគូតស៊ូឲ្យបានសន្លប់ឲ្យសន្លប់គឺនឹងបាននឹងមានបន្ថែមរង្វាន់ក្រៅ350,000 រៀលអ្នកដែលសន្លប់ក៏មានរង្វាន់ដែរលើកទឹកចិត្តអ្នកដែលសន្លប់ក៏ទទួលបាន150,000ផងដែរបាទមុននឹងឈានដល់គូប្រកួតខ្ញុំបាទក៏សូមថ្លែងអំណរដល់ស្រាបៀរកម្ពុជាដែលបានធំពេញចំហឹងចំពោះកម្មវិធីកម្ពុជាអ្នកប្រយុទ្ធគុណខ្មែរស្រាបៀរកម្ពុជាស្រាបៀរជាតិមោទនភាពជាតិសម្រាប់ចៅក្រមនៃគូទី3មានចៅក្រមទី1លោកសិនប៊ុនធឿនចៅក្រមទី2លោករតសថានិងចៅក្រមទី3លោករៀមកសលអាជ្ញាកណ្ដាលទៅលើសង្វៀនគឺលោកអេពូថងមរជាតិនៅគូទី3សូមស្វាគមន៍ខ្លាំងខ្លាំងទាំងអស់គ្នាមួយបង្គោលធាវ
เรียกทอปกเกียวชนมาสออายุจามตาย้ายสามสับฉน้ำกำปั้วมวยไม้ทองสปรัมจำนวนหกสปรัมกิโลกรัมทั่วประกวดมวยดอมจันมอกปีจุมรมกำปูเนี่ยประยุทธ์สรกำเนิดเนื้อภูมิโอจำนาคมโอจำนากรงเปรียสเซียนุครูบังหัดคือจะครูมวยกรมเนื้อครองจุมรมกำปูเนี่ยประยุทธ์ลูกลูกใส่ยเนี่ยกัญญาสมสวากรมกำปูเนี่ยประยุทธ์กรงเปรียสเซียนุบนเมียงจำนายตะโกกระหอมเสลียข้าวโปกระหอมชนุดขมาสออายุมาภัยปรามชนำกำปั้วมวยแม่หกสปรัมปีตำงวนหกสปรัมกิโลกรัมโดยขณีทรวประกวดมาภัยปรามดองชเนียดับปรามดองสมาปีดองจันปรามใบดองมอกปีกระประดาขมายมอกปีกระประดาก้นขมายมดปุลิสกำเนิดเนี่ยในทางบกนี้เองคือเนื้อภูมิสเปียนปูสังกัดกิโลเมตรในประมวยท่านเรือไซแก้วเรียกชนีพรมปิงครูบังฮักโลกป้าสมานโลกลูกไซเนียกัญญาสมนายโนมาสโกลกัมปูเนียประยุทธ์เรียกชนีพรมปิงประจันสินบ้านมณีโลกเนียกัญญาบ้านชีวิตปัมปีประวัติกีฬากอแจงปีรูปไฮบาดบนเมียงสู่ก็กระทายอายุมาเผยประมปีชนามเตะแต่ดับเปย์มือตัดสัญญาณบานก็คืออายุสามสับชนามสลันสลันกาประกวดกัมปูเนี่ยประโยชน์กลางเปย์บาดตัวใบจะอายุชนามเตะก็นั่งแต่จังประกวดได้ตัวลูกยินมาไทยวันโคอายุดับเปย์ชนามมูลไฮเดย์บาดประโยชน์ตามสู่ก็คล้ายขมายมก็คล้ายขมายก็ทำเผยประมปีแต่เราไปใช้ตัดสัญญาณบานก็โกงโกงใจแน่สามสับสำหรับย่อมคือมาเผยบุญบาทอะไรนี่สมบองมารำตุสนาการประกวดกู้ดันดามสายกระวัดน้องกะโลหกสปรัมตักตีมวยสมบัติอาทิตย์เผยบุญการไปดำสนามมุนบาทบุญเนี่ยบาทก่อเชียร์ตีเฮียนมารู้ของแหน่ไทยต้องมีสักครั้งหนึ่งที่เรื่องลิขสิทธิ์บาทต้องเน้นกำลังแต่ปฏิสัตย์ก้อนเซอร์สโบโดยจิประจันชินประมาณเต๋บนแนงในขนมกำรุมสร้างในกำปูเนี่ยประยุทธ์คือเชื่อมนุ่มเนี่ยได้มันโจจะในเย่เลยจะได้มันมดมันก้อหกไปฮะสมาตามมาบัดปีบัดหักบาดแผลในบนแนงกำปูแนงในไปเลยจันชินออกจิกุ้งจันชินแบบล็อกตะไว้สไลด์ดับเป็นตะไว้กำปูเนี่ยประยุทธ์ต้องมองนะจับกับไฟปู่ช่วยตั้งช่วยครับคนแม่งไปยิ้มเตือนบำราตั้งอะไรปัดไว้ปัดตั้ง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 ไอ้เลยนี่จับเจอรอไปกันสินมาด้วยสินจะยิ้มไว้แล้วนี่มันเรียนเออแกป้าไอ้หนังคนนั้นต้อนเออช่วยตอบจอมมาซาเดียดเอวิเลียบกวดมวยตักตื้นเป็นพรำเดียตีสำหรับปีเนตีว่าออกทางสิงไอ้กระบอกในตัวเองอีเลนินเลยพิเลอร์เดียร์ไฮท่านจะกลัวขนาดบนแมวขี้เยิ้มเรือลางเวงมากระโลกก็ทำแมนกระโลกซาเดียกระโลกทุ่นบนแมวมันเตยประกายจุกงกตายพระยันสิงไอ้พระจุกงมาหล่อหล่อไปซะเลยโอ้ยยาบนแมงเลยไปเลยเว้ยบนแมงบนแมงเมียนแจเมียนบักมวยคือกระบักบาดกัดไตบมบักก็ซึ่งบอมเมียนออกกันแต่แปะจันซินเพลก็กอยอดบนแมงเพื่อไว้มันกาเต้แต่สมัยเจ้าแปะจันซินคือข้าวต่อหอมข้าวซอเลียกไม้เรียกกระลาก็บนแมงบัดคือข้าวเขียวข้าวซอเลียกไม้กำปองตะปลากำลังไปไวแต่เริ่มตีหมกแปะจันซินไปเฉยเออตนามันตอนด้วยกำปองได้สังกัดเนยไปเลยมีดเหล็กขังปราศจากสังกัดเนยไปเลยมันเมียนกายบิการนากระร้าโลกไอ้งานตนามเมียนสุดสมัยแล
เลก็กอมจอบไอ้แล้วนี่ปนแมงกับปงสังเลยจังซินเลยไปเลยวิ่งปนแพ้ปนแมงเลจอบมาเลยกับปงแบบจียิมกึศตับเปล่าวิธีหน้าได้เริ่มบ่มระลบอัดยูโดจังก็อาจเมียนวิธีครูครูยูโดบัดเมียนวิธีจีจราได้ปรับอัมพีการเริ่มบ่มระเจงปีกาเคลร์บอลสตรีปนแมงเลก็กอมจังซินกอมจอลางวิ่งมาหายบรรดาเนี่ยมวยมวยกับโปแต่ยังได้ลังจะกุ้งช่วยหล่อนะขึ้นต้นแมงไอ้ดวงต้นจะช่วยโอ้ยังไม่ยาวจ้ะต้นแมงเตะตะกี้ตีสลับกันแล้วตีมวยแต่หล่อมากกระโดดด้วยใจสลับกองเลยกระเอามันตอนรวยมาระบู้ถึงนวลมันแซนบนแมงอะไรในคางกระดูกแฟนกับโปแต่รถเตยช่วยมือช่วยสังกรูหายมวยตัดบาดไปไปเลยปลาตัดไปในตีเชิงสำหรับพระกันสิ้นบาดตัดมาเจอช่วยไงบนเมืองสลับกับมุกแตมดองบันเตียนเมียนรุกยืดยืดเป็นเชียร์จูนบาดเปิดเกียร์อาจารย์แมนเทนพระกันสิ้นอะไรนี่ตัวโอ้บาดเสด็จตัวตะกอยังไม่ดีตะกอสตอพระกันสิ้นมาเป็นกระลับมัดบุรีโฆษณาดูเพียยืนตาจะทำไมบาดเอาปลายแหนบยืนกันเนี่ยตัวต้องโซโอโซกระหอตาจัดไว้บนแมงกราวมันรวยบ้ามาเจิงนี่ถึงงนนะบนแมงกราวตอนรวยเจ๋บาดเปิดเกียร์ประจันสินสาหาแมนเทนจะขอมือเพื่อนต้องมันต้นเตอราเบียกัมพูชีราเบียกัมพูชีตะบานวินิยกมือร้อยเปอร์ร้อยดาวเปอร์เชียชนทำไมยืนสดสับเมียนได้บาดเมียนได้มตนาเพียบอย่างล่างดาวตะตัวบานบันตาซาปีกระทรวงประทานในประเทศเชียงจากกัมพูชีขนมเนียมจีรงจะผลิตราเบียลงดับคณะอันตรายเจ็ดเมียนอนามัยฟูนนั่งมันบ่มโพดับประทานระบอบประเทศเชียงราเบียกัมพูชีราเบียเชียงมตนาเพียบเชียงระวังส่งกบังบอបាទមានរូបជាជឿបញ្ជាក់ជូនសាជាថ្មីរុញដួលហើយមកជើងឆ្វេងដួលមកជើងឆ្វេងទៅគល់កកលក្ខណៈនៃការប្រកួតគឺមានចាញ់ឲ្យមើស្ដាប់នេះក្រៅពីនេះកម្ពុជាអ្នកប្រយុទ្ធនៅមានចំណុចហាមឃាត់ច្រើនកីឡាករទាំងអស់ដែលបានចូលរួមក្នុងកម្ពុជាអ្នកប្រយុទ្ធត្រូវតែបានទទួលការអប់រំអំពីគ្រូបង្វឹកអនិងអំពីសហព័ន្ធរួមទាំង My TV ផងដែរការប្រកួតដើម្បីមិញកីឡាករប្រាក់ចន្ទស៊ីនបានរំលោភទៅគូប្រកួតដោយចំណុចហាមគាត់គឺពីត្រឹមកឡើងលើហាមមិនឲ្យទាត់ទេដូច្នេះជ័យជំនះបានទៅលើបង្គោលខៀវប៊ុនមៀនលក្ខណ្ឌកាបានចែងហើយហាមទាត់ពីកកឡើងដល់ក្បាលប៉ុន្តែប្រាក់ចន្ទស៊ីនបានធ្វើឲ្យមានកំហុសហោលក្ខណ្ឌកាដូច្នេះគណៈកម្មការបានសម្រេចដល់ជ័យជំនះឲ្យទៅប៊ុនមៀនវិញបាទអញ្ចឹងអបអរសាទរកីឡាករប៊ុនមៀនមកពីខេត្តព្រះសីហនុ